আপনার পাও খানো ধরিয়া কইয়ার, আল্লার ওয়াস্তে আপনার আমরারে একটু শান্তিতে থাকবার দেউক্কা। নাউজুবিল্লাহ, নাউজুবিল্লাহ। আমি কিতা করলাম তুমার তানে শান্তিতে থাকবার দিয়া? ইয়া, ইয়া, আপনে দেখি কুন্তা জানইন না। আপনে যে আইয়া নয়া ইসলাম এগু নাজিল করলা, আর অশান্তি সৃষ্টি কররা। ওবা, তুমার কথা আমি বুঝতাম পারলাম না। ইসলাম আবার নয়া অইতো কেনে? ইসলাম তো একটাউ। জি না, সারা জীবন জানলাম আর দেখলাম ইসলাম তো একটাউ। আপনে যে হারে ইসলাম প্রচার করা আরম্ভ করছইন, এতে বুঝা যার ইসলাম কয় একটা। শুনা বাবা নুরু বা, তুমার পাও খানো ধরিয়া কইয়ার, ই গাঁওর সহজ সরল মানষরে ধুকা খান দিও না রে বা, পাও ধরি। তওবা, তওবা, তওবা। ইতা কাম আমি করি না। আমি মানষরে যাউ শিক্ষা দেই, সব কিতাব তনে শিক্ষা। ইতা কুন জাতর কিতাব আর ইতা লেখছে কে? ইতা কিতাব বড় বড় বুজুর্গ অকলে লেখছে। ওহো, ইতা বড় বড় বুজুর্গ অকলে লেখছইন। এরার নাম কিতা আর বাড়ি ঘর কই? তারা তো এক দেশর নায়, ইতা বিভিন্ন দেশর বড় বড় বুজুর্গ অকল। অখন এক কাম করইন, আউক্কা একদিন বই আর বইয়া মাত। অয়, আপনে ইখান ঠিকউ কইছইন, আপনার বুজুর্গ অকলর কিতাব দেখতাম, আর একদিন বইতাম, কইন কুন দিন বইতাম? তে আর আগামী শনিবারে আমরা বই যাই। অইবো, অইবো, কুন জাগাত বইতা কইন? আমি তো শনিবারে আমার আসনো বই না নি, অনো যাইবাগি, অনো গেলেগি হকলতা বইয়া মাতিলতাম পারি। ইনশাআল্লাহ, যাইমু, যাইমু আমি। ইয়ার আমি অখন যাইরাম গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ই কি জাত শয়তান রে বাবা। আল্লাহ, ই শয়তানর হাত থাকি আমরার গাঁওরে, গাঁওর মানষরে বাঁচাইও রে বা আল্লাহ। ইয়া আল্লাহ, আল্লাহ, অউ শয়তানর গেছ থাকি বাঁচাইও। সুজন নি রে ভাই, তুই বেমার নি রে ভাই রে, তুই ইলা আটস কেনে রে ভাই? হ্যাঁ? হায় রে, হায় রে, হায়, বালা মানুষ হঠাৎ করি বেমার পড়ি গেল। ও বা, ইতা তাপর বকা বকো কেনে, আমি তো সুস্থ মানুষ। তুই সুস্থ যদি বাবা না রে ভাই, তে তুই ইলা আটস কেনে? আমি তো শরীয়ত মোতাবেক আটরাম। শরীয়ত মোতাবেক যদি আটরে, তে কুন শরীয়তো ভাই? অয়, অয়, ইটা শরীয়তো আছে, আমরার উস্তাদ জি। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। এই, ইটা শয়তান থাকি বাঁচার দোয়া। ওটা তুইও পড়। হিগু অইলো শয়তান, তুমরারে ভুলভাল হিকাইয়া অগুর গতি করি। ও বা, ইতা মাত মাতিও না, আমরার উস্তাদজিরে লইয়া, আর নাই অসুবিধা অইবো। আমরার উস্তাদজিরে চিনো নি? আমরার উস্তাদজি অইলা বিরাট বড় একজন। ও বা, তুমি জানো নি আমার উস্তাদজির কতটা ডিগ্রি লাগাইল, সব বিদেশ থেকে লইয়া আইছে। তুমরারে কিলা বুঝাইতাম? এই, হিগে তুমরারে বেদাত হিকাইলা। বয়সে বড় গতিকে কুন্তা কইতাম পাররাম না, নাইলে দেখাইলিলাম নে সব। আমরার উস্তাদজিরে লইয়া কুন্তা মাতিও না, না বড় অসুবিধা। আচ্ছা, তুমরারে আমি কুন্তা নাও বুঝাইলাম, তুমরা তো বুঝদার মানুষ। সারা জীবন আমরার বাপ-দাদারও আমল গেল, ইতা কুনুদিন হুনছো নি? বেটা কই থাকি আইয়া তুমরারে ভুলভাল হকলতাই। তুমার যুদি অসুবিধা অয়, তে আমারে কইতা। তুই আমার এলাকার ভাই, এরলাগি তোরে আমার সঠিক পথ দেখানির দায়িত্ব। তুমি আমারে সঠিক পথ দেখাইতায়, তুমি কিতা জানো? আরে মিয়া, তুমি কুন্তা জানো না, আইছো তুমি আমারে সঠিক পথ দেখাইতায়। দেখি চাই, হরো চাই। ইয়া আল্লাহ, ইতারে হকলটিরে শয়তানে ধুকা দিলাইছে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। নিশ্চয় আপনে কুনু সমস্যার মাঝে আছইন? আমি যে অসুবিধার মাঝে আছি, ইখান উস্তাদজিয়ে জানলা কিলা? আমি জানি আপনে বড় একটা সমস্যার মাঝে আছইন, বিনা দ্বিধায় আমারে আপনে কইতা পারইন। ও সোনা মাই গো, তাইন দেখি হকলতা জানইন, আমার জামাইয়ে কইন তাইন বুলে বেদাত। কিতা অইলো? আপনার সমস্যা আমারে খুলিয়া কইন, লজ্জা পাওয়ার বিষয় নায়। উস্তাদজি, আমার বিয়ার 10 বছর অই গেছে, এখন আমি মা অইতে পারলাম না। ওহো, বুঝতাম পারছি, আপনার ই সমস্যার সমাধান আছে। আগামীকাইল আমি আসনো বইমু, আপনে আমার আসনো যাইবা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আচ্ছা, আপনে নমাজ পড়ইন? জি অয়, নামাজ তো পড়ি। নামাজ পড়ইন ঠিক আছে, কিন্তু আপনার মন তো নমাজো থাকে না। ইয়ার আমি অখন যাই আর কি। জি আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ইয়া আল্লাহ মাবুদ, ও আইলাম বার থাকি পেশাব করি, আবার পেশাব করি, ফির আবার ডায়াবেটিস বাড়ি গেল না কিতা, এখনো বুঝি না। ইয়া আল্লাহ। পড়াইলি না। চাচা, ই কিতা করলা? ওই বেটা, কিতা করলাম বেটা? দেখলাম অনো পেশাব করাত বইলায়, প্রশ্নে দি। এর মাঝে কুলুপ ইটা লইয়াও দেখি ফালাই দিলা। অখান ঠিক করলায়। এই বেটা, আমরা তুই কিতা বুঝতে? আস্তা উস্তাদ এগু আমার পকেটো লইয়া আমি আটরাম। মানে? কিতা কইলায় চাচা? কুনটাও তো বুঝলাম না। মানে আর কিতা? পশ্চিমেদি আমি বইছি ঠিকই, কিন্তু পেশাব তো আমি তেড়া করি। ইখান আবার কুন কথা? বইলায় পশ্চিমেদি, আবার কও তেড়া করি মুতিল। হয়, এতে কুনু অসুবিধা নাই। ও, বুঝছি। কুলুপ এটা লইলায়, লইয়াও ফালাই দিলায়, সারা লঙ্গি ভরাই দিলায়। এখন নমাজ পড়তায় কিলাতে? এতে কুনু অসুবিধা নাই। অজু করার সময় যেন পেশাব পড়ছে না নি, অখান ধইলে। হ্যাঁ? অজু পড়ার সময় লঙ্গি ধইলিবা, ইতা তুমারে কে হিকাইছে বা? কইলাম নু, ইখান আমার উস্তাদজিয়ে হিকাইছইন। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। চাচা, ইগু একটা শয়তান, বুঝছো নি? ইগুরে দেখলেউ লা হাওলা পড়িও রে বাবা। এই বেটা, তোর সাহস তো কম না, কিতা কইরে তুই আমার উস্তাদরে লইয়া? ওরে ভাই, ইগু আস্তা একটা শয়তান, ভুলভাল ফতুয়া দিয়া তুমার তানরে নষ্ট করে। ভুল নায়, ইগু তো সময় বাঁচলো। ওই যে কুলুপ অগু লইয়া আটাউটি করমু, ইটা সময় নষ্ট অইবো না? না, না, সময় নষ্ট করার কুন্তা নাই চাচা। নিজরে পবিত্র করার লাগি একটু সময় নিলে কিতা অসুবিধা? আস্তা দিনউ তো গাঁও ঘর ঘুরাই আমরা সময় অবায় হবায় কাটাই, একটু সময় নিলেই ন কিতা অইবা, বুঝাইবো রে বা। তুই ইটা বুঝতে না, ইটা অইলো সহজ ইসলাম। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। চাচা, ইগু একটা শয়তান, বুঝছো নি? ইগুরে দেখলেউ লা হাওলা পড়িও রে বাবা। আর যুদি মাতবে বুঝছস নি, তে তোর লগে একাত্তরে যুদ্ধ অইযিবো। কার বিষয়ে মাতরে বুঝরে না তো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। বেটারে কইলাম কিতা, বেটায় বুঝলো কিতা? অউ যে ভুলভাল ফতুয়া দি আমি অত মরা মরিয়ার, অত কওয়া কইয়ার, এর পরেও একটা মানুষরে আমি বুঝাইতাম পারিয়ার না। ইয়া আল্লাহ, তুমি হেদায়ত করো ইতা মানষরে, আমারেও করো রে বা মৌলা, গাঁওর মানষরে বাঁচাও, বাঁচাও রে আল্লাহ। না, না, আপনারা কুনু চিন্তা করবা না, আপনারা যেলা যেলা কইছইন, আমি অলা কাম চালাইয়া যাইরাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তে আমি অখন রাখি, পরে ঘুরাইমু নে ফোন। আসসালামু আলাইকুম। আপনারে মনে হয় ডিস্টার্ব করিলাম, আপনে তো বিজি মানুষ। জি না, ডিস্টার্ব নায়, বউক্কা, বইয়া মাতি। জি না, বইরাম না। আপনে যে কইছলা আপনার দলিল কিতাব দেখাইবা, অগুলা দেখাইলাউক্কা। ওহো, আমি আমার উস্তাদজিরে কইছলাম আমার কিতাব বানাইতা দিতা, এবো কিতাব বানাইতা দিলা না। বুঝলাম না, আপনার উস্তাদে দলিল দিতা কেনে? আসল বিষয় অইছে গিয়া, আমার সব বই কিতাব হকলগুনি আমার উস্তাদজিয়ে নিছইন। আচ্ছা, আপনার কিতাব কিতা আপনার উস্তাদে পড়ইন নি? বাজারো কিতা আর কিতাব নাই নি, অউ এখানউ নি? আসল বিষয় অইছে গিয়া, আমার বই কিতাব হকলগুনি আমার উস্তাদজিয়ে নিছলা গি তান এক দরকারে, এবো আনিয়া দিছইন না। আচ্ছা, কিতাব দেখানি লাগতো নায়। এখন কউক্কা, আপনে কুন কুন জাগাত লেখাপড়া করছইন? বিশ্বর কত বড় বড় জাগাত লেখাপড়া করছি, যেমন ধরিলাও উগান্ডার গুদুগুদু ইউনিভার্সিটি লেখাপড়া করছি। উগান্ডা? আচ্ছা, কউক্কা, আমি গুগলো একটু সার্চ মারি দেখি। ইনো আর গুগলো জিগা করিয়া কিতা করতা, মুখর কথা বিশ্বাস করইন না নি? হ্যালো গুগল, উগান্ডাত কতজন মুসলমান আছে একটা হিসাব দেও চাইন আমারে। হে, নেটে সমস্যা করে, আজকে দেখি একটাও নেট নাই। আচ্ছা, বাদ দেইন, নেটর সমস্যার দায় ওর না। কউক্কা চাইন, বাংলাদেশো আপনে কুন কুন জাগাত লেখাপড়া? বাংলাদেশ? বাংলাদেশর কুনু জাগাত আমি লেখাপড়া করছি না। বাংলাদেশো অত শিক্ষা প্রতিষ্ঠান থাকতে আপনে কুন কুন দেশো, উগান্ডা উগান্ডাত গিয়া লেখাপড়া করছইন, আমার তো ইখান বিশ্বাস অর না। অখন যুদি আপনে বিশ্বাস করইন না, তে তো আপনারে আমি কিলা বিশ্বাস করাইমু? আপনে এলাকার মানুষর মাঝে যে বিভ্রান্তি সৃষ্টি করছইন, আপনে অগুলা বন্ধ করউক্কা। আমি বিভ্রান্তি কররাম না, আমি একবারে সহজ ইসলাম প্রচার কররাম। অখন যে প্রজন্ম, তারা একবারে সহজ জিনিস বিশ্বাস করে। এর লাগি কিতা আপনে মানুষরে বেপথি করিলিতা? আমি বেপথি করলাম কই? আমি তো সঠিক পথের সন্ধান দিরাম। অটা অইলো আপনার দেখানো ভুল পথ। আপনে ওটা বন্ধ করউক্কা, নাইলে খুব অসুবিধা অইবো। এখন আপনে এক কাম করউক্কা, আমার দেখানো পথে আউক্কা, আপনে সহজে জান্নাতো যাইতা পারবা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। লা হাওলা বললা কেনে? আপনে একটা শয়তান, শয়তান থাকি বাঁচার দোয়া অইলো লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। আপনে কিন্তু আমারে অপমান কররা। আপনারে তো এখনো অপমান করছি না, আপনারে আমি অপমান করিয়া গাঁও ছাড়া করমু, মনো রাখইন যে। আল্লাহ, মানষে এখনো বুঝে না। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহ। আমার দেশো কত আলিম উলামা অকলে লেখাপড়া কররা, আলিম উলামা অকলে ভরা আমার দেশো। কত বড় বাটপার, হে বুলে উগান্ডা সুগান্ডা অতাত গিয়া লেখাপড়া করছে। বাটপারির আর জাগা পান না, কত বড় বাট। যাইতাম এখানো, আনা ধরলাম যে। ইয়া আল্লাহ, অত রইদ নি বা? আল্লাহু আলম, ই তো গরমর জ্বালায় ভালা লাগে না, আর যাইতাম নি না যাইতাম না। এরে, হুনো তে। কিতা? কই যাইরায়? আমি না যাইয়ার যে ছাগল, ইতাদি তুমি কিতা করতায়? ইয়া তো কিতা তে তোমার? ইনোর মাঝে একটা ডিম ভাজি। বাড়াইছে এক নিয়তে, তুমি আন্তাজি ঝামেলাটা বাড়াইবা। বুঝলাম না, আমি ঝামেলা করতাম কেনে? কই যাইবা ইতা লইয়া, আমারে কইয়া যাইবা না নি? তোমারে কইলে তুমি তো আমারে যাইতে দিতায় না, কারণ তুমি তো উস্তাদজিরে ভালা পাও। উস্তাদজি? মানে কিতা? তোমারে অতার বড়ি খাওয়াইলিছে মনে হয়। এরে, তুমি তানরে একটু সুন্দর করি মাতাও। তাইন একজন নেককার মানুষ, তাইন কত জানরা শুনরা মানুষ, আর তুমরা কও তাইন বেদাত। এই, পড়ো, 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 পড়ো। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ইটা পড়লে কিতা অইবো? ইগু অইলো শয়তান থাকি বাঁচার দোয়া। অউ যে উস্তাদ, ইগু অইলো শয়তান। এখন ইগু থাকি বাঁচতে অইলে সব সময় লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম অগু পড়তে অইবো। তুমি একটু বেশি মাতরায়, আর একটা কথাও কইবায় না উস্তাদজিরে। কিন্তু কইলাম না আর মাততায় না। যাও, যাও, ঘরো যাও। ও আল্লাহ, ই কোন বিপদো পড়লাম? ই দেখা যার আমার বউরে বশ করিলছে। আস্তে আস্তে তো ই গাঁওর মানুষ হকলটিউ বেপথে নিবো গিয়া। ইয়া আল্লাহ, কোন বিপদো পড়লাম বাবা। এ সুজন রে, উবা, উবা। কিতা রে, বড় টুকাস কিতার লাগি? এক দরকার আছে তোর লগে। কিতা কইলা? প্যান্ট ফিনছস বালা কথা। তাও প্যান্টটা ঘন্টার নিচে। নমাজ পড়াত বেটা গেলে দেখলাম কালকে। তাও দেখলাম তোর প্যান্ট ঘন্টার নিচে। নমাজটা তো ঘন্টার উপরে তুলিয়া পড়তে পারো। তো কিতা অইছে? কিতা অইছে মানি? ইলা তো নমাজ মকরু অইবো। তোমারে কে কইছে ইতা মকরু অইবো? ইটা স্পষ্ট সত্য। তে তুমি ভুল জানো, আমরার উস্তাদে কইছইন সব রকম নামাজ পড়া যায়। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। এই, তুমরার উস্তাদে তুমরার মাথা নষ্ট করি দিছে। মাথা নষ্ট করছইন না, আমরারে ইসলাম সহজ করিয়া দিছে। তুমরা দিন দিন সঠিক ইসলাম ভুলিয়া ভুল শিক্ষা গ্রহণ। আমার উস্তাদজির গেছে যাইও, ইসলাম সহজ করিয়া দিবো। এখনো সময় আছে সঠিক পথে। দূর মিয়া, তোমার লগে মাতলে খালি উল্টা পাল্টা মাত। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। দেখরায় নি, শয়তানে কি জাত ধুকা দের মানষরে। ইয়া আল্লাহ, তুমি শয়তান থাকি বাঁচাও রে, ও আল্লাহ। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। কত বড় শয়তান আইয়া নাজিল অইছে গাঁওর মাঝে রে, ও আল্লাহ, বাঁচাও। ও আল্লাহ, তুমি বাঁচাও। মানষরে হেফাজত করো। আচ্ছা, বুঝলাম না, আপনে মুখ ঢাকিয়া বইলা কেনে? উস্তাদজি, মহিলার মুখ পরপুরুষো দেখা জায়েজ নায়। না, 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 ইখান ভুল কথা। সারা শরীর ঢাকিয়া রাখতা, কিন্তু মুখমণ্ডল খুলা থাকতো। তে আমরা নইতা হুনিয়া আইলাম। অতদিন যা হুনছো ভুল হুনছো। মহিলার মুখ খুলিয়া চলাফিরা জায়েজ আছে। আর ইখান আমার কিতাবো আছে। দেখো চাইন উস্তাদজি, আমরারে মেয়ে মনো করিয়া একবারে চাপের মুখো রাখতা চাইন। আমরার কিতা স্বাধীনতা নাই? ইটা অইলো গি এক গুরু মানুষের চাই, যাতে তুমাতানরে পর্দার ভিতরে রাখিয়া পুরুষে রাজত্ব করতো পারে। আমি কিন্তু ইটার পক্ষে না। আমি আইছি তুমাতানর চউখ খুলিয়া দেওয়ার। আপনার মতো জানরা হুনরা মানুষ আমরার দরকার, নাইলে আমরা সবতা থাকি বঞ্চিত থাকমু। আর কুনু চিন্তা নাই। আপনে একটা কাম করউক্কা, অউ গাঁওর মহিলা অকলর গেছে অউ বার্তাটা আপনে পৌঁছাইয়া দেউক্কা, তা অইলে আপনার মনের আশা পূরণ অইবো। জি আচ্ছা উস্তাদজি, আমি আপনার সব কথাত রাজি, খালি আপনার দর্শনটা আমার দরকার। দর্শন মনো করো পাইলিছো। আমি যে গাঁওত পৌঁছাইয়া দিতাম, মানষে বিশ্বাস করতো না। বিশ্বাস করবা, ইটা কিতাবো আছে, অউ আছে। যারহা পাসম 324 নং ধারা গঠিত অংশের অং ডং রং ছং গেং গেং কং। ইটার অর্থ অইলো কি, মহিলারা মুখ খুলিয়া রাস্তাঘাটে চলাফিরা করিতে পারিবে। ইয়া আল্লাহ, ইতা শয়তান অকল থাকি বাঁচাও। চাচা, অত পেরেশান কেনে বা? আর মাতিস না রে বাবা, বড় সমস্যার মাঝে পড়ছি। কিওর সমস্যা বা? কিতা এমন সমস্যা? আমারে কওয়া যাইবো নি? আর কিতা রে পুত, কই থাকি আইছে উস্তাদ এগু, মহিলা অকলরে বেপর্দা করাত। ই কিতা কইন, মহিলা? ওই, ওই, মহিলা। আমার বউরে ফালাই দিছে তার কথাত। আমি আর চউখে পথ দেখিয়ার না। চাচা, কিতা অইছে বা? একটু খুলিয়া কও চাই। আইজ সকালে দেখি, বাটি একটা লইয়া তুমার চাচি কই যার। জিকা করলাম, পয়লা কিচ্ছু কইলো না। তাই কর, তাই উস্তাদর গেছে যার। আমি বুঝাইলাম, আমার বুঝ মানলো না। কয় আমি বেঠিক, আর তাইর উস্তাদ বুঝি ঠিক। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। চাচা, ইগে তো আস্তা গাঁওর মানষরে বেপথি বানাইলা বা। ওই বেটা, ইগুই আস্তা গাঁওর মানষরে নষ্ট করিলার রে বাবা। কেন, ঠিক কইছইন চাচা, মানুষে অখন চায় সবতা সহজ অইক। বেটায় তো সবতা শর্টকাট করিও কইলায়। মানুষে মনো করে ইসলাম অলানু। এর লাগি বা, অউ শর্টকাট ইসলামর পক্ষে যাইতো গি নি সব? চাচা, ইসলাম তো শর্টকাট নায় বা, ইগিয়ে আমরার জেনারেশনরে নষ্ট করিলিবো। এক কাম করো, অগু কই থাকি আইছে, কিয়ান থাকি আইলো, কিলা আইলো, অগুর একটা তুমি খোঁজ খবর লও, আর আমিও বাদ বাকি ইগুর খোঁজ খবর আমিও লইয়ার। জি অয় চাচা, দেখতাম অইবো, ইগু কুন জাতর জানলেওয়ালা। বাবারে, তুমি কেউরে বুঝতে দিও না। আচ্ছা চাচা, ইতা কেউ জানতো না, অখন আমি যাইগি। আচ্ছা, আচ্ছা রে বাবা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। অউ অতা ভন্ড অকলর কারণে গিয়া বড় বড় আলিম অকলর মাঝে বিভ্রান্তি সৃষ্টি অয়। ইয়া আল্লাহ, তুমি হেফাজত করো, সাহায্য করো, দয়া করো, মায়া করো। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা থাকি আমরা বাঁচতাম কিলা রে আল্লাহ। আল্লাহ, তুমি বাঁচাও, আল্লাহ, তুমি সাহায্য করো। না বেগম, কিতা তুমার খবর? কি, আমি একটা জিনিস শিখাইয়া দেই, আস্তে আস্তে মাতবায় আর বেশি বেশি করি জিকির করবায়। আমি যেগুলা কইছি, আস্তে আস্তে মাতবায়, জিকির বেশ বেশ করি করবায়। কে কিতা কইলো, ইতা কানো জাগা দিবায় না। আমি ইনো আইছি সহজ ইসলাম শিখাইবার লাগি, ইনো আমি বেড়াছেড়া করবার লাগি আমি আইছি না। আমার কিন্তু লেখাপড়া বউত বড় বড় জাগাত আমি করি আইছি। আমার লেখাপড়া কিন্তু বাংলাদেশর কুনু জাগাত নাই, ইটা বিশ্বর সব বড় বড় জাগাত আমার লেখাপড়া। আমি ইনো আইছি তুমিতাইন সবরে সঠিক ইসলাম দেখাইয়া দিবার লাগি। অউ দেখো, আমার লগে কিন্তু কিতাব আছে, আমি কিতাব দি প্রমাণ দেখাইয়া দিয়া যাই। উস্তাদজি, আমি তো আমার রাগর মাথায় আমার বউরে তালাক দিছি। আইজ 4-5 দিন ধরি তান বাপর বাড়ি। অখন তাইনও ছাড়া আইতা, আমিও ছাড়া মানতাম, অখন কিতা করতাম? ওহো, আচ্ছা, আমি কিতাব আনা দেখি নাই। রিফাত, শেখ, রমা, ইয়েনি, ওয়েও, নেকু। তুমার তো বউ তালাক অইছে। আনতায় পারবায়, একটা শর্ত আছে। কিতা শর্ত? হিল্লা বিয়া, একজন বিশ্বস্ত মানুষর গেছে বিয়া দিবায়, বাদে হে ছাড়ি দিবো, বাদে আপনে বিয়া করতা পারবা। আমি তো রাগর মাথায় তালাক দিছি, আমি তো হুশে আছলাম না। তালাক তো তালাক, হুশে দেও আর বেহুশে দেও, মুখ দিয়া তো উচ্চারণ করছো। বুঝছি, বুঝছি। আপনারারে কিতাব পড়িয়া না বুঝাইলে আপনারা বুঝতা না। কিতা বা তুরন ভাই, কিতা কররায়? ভালা আছো নি? জি। তুমার বউর আর তুমার যে ঝামেলা, এগু শেষ অইছে নি? জি, অনে শেষ অইযিবো গিয়া। আমরার উস্তাদি গ্রামো থাকায় আমরার বউত সুবিধা অয়। মানে? বুঝলাম না। আমি তো রাগর মাথায় আমার বউরে তালাক দিছলাম। বউত হুজুর অকলর গেছে গেছি, বউত ইয়ে অকলর গেছে গেছি, ফতুয়া দিছইন। কিন্তু আমরার উস্তাদে একবারে সহজে তাইন ইয়ে ফতুয়াটা দিলাইছইন, আমি সহজে পাইলাইছি। কিতা দিছইন তাইন? তাইন কইছইন তালাক অইগেছে গি, এরপরে আমি আমার বউরে আনতাম পারমু। কেমনে আনতায় পারবায় তে? অউ তো হিল্লা বিয়া দিয়া, আর আমরার উস্তাদজি নিজে তাইন হিল্লা বিয়া করবা। হুনো, রাগর মাথায় ইগু তালাক অয় না, ইগুর একটা মাসলা আছে। বড় একজন আলিমর গেছে যাও, গেলে জানতা পারবায়। অউ যে কইরায় হিল্লা বিয়া, আসলে ইগু কিন্তু সমাধান না। তুমি জানো নি মিয়া, আমার উস্তাদে কইছে। উস্তাদ ইগু অইলো গি আস্তা একটা শয়তান। আর ইগুর গেছ থাকি বাঁচতে অইলে মনে মনে সব সময় পড়িও, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। আল্লায় হেফাজত করবা। তুমি তো দেখিয়ার আসল শয়তান, আমরার উস্তাদর বিরুদ্ধে মাতরায়। এরে হুনো, তুমরার মাথা খাইলার ইগে, ভুলভাল ফতুয়া আর মাসালা দিয়া তুমরারে ভুল পথে নেরগি, তুমরা তো বুঝরায়ও না। আমরা গুনাগার অইতাম কেনে? আমরার উস্তাদে বড় বড় কিতাব অকল দেখিয়া তাইন ফতুয়া দিছইন, ছাড়া অইগেছে গিয়া। তাইন সঠিক না বেঠিক তুমি জানো নি? আর তুমি নিজে কিতা কিতাব পড়ছো নি? আমি পড়তাম কেনে? তাইন পড়িয়া বুঝিয়া কইছইন। ইতা ভুল। কাইল কিয়ামতর দিন আল্লায় জিকাইবা, জ্ঞান বুদ্ধি থাকা সত্ত্বেও তুমি কেনে ভুল পথে গেলায়, কিতা জুয়াব দিবায় তুমি? কিন্তু উস্তাদ। তুমরার উস্তাদ এগু দুম ধুকাবাজ, আর ইতা সব ভুল পথে। এখন আমি কিতা করতাম? অখন যাও তুমি বড় মুফতি সাবর গেছে, তাইন সমাধান দিবা নে। আচ্ছা, আমি এখনউ যারাম রে বা, যাই। যাও, যাও, যাও। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। কি জাত শয়তানে লাগ পাইছে, ভুলভাল ফতুয়া দিয়া মানুষরে বেপথি বানাইয়া ফালাই দের আল্লাহ। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। আল্লাহ, তুমি হেফাজত করো রে বা আল্লাহ। ও আল্লাহ, ই কোন বিপদো আল্লাহ আমারে ফালাইলায় রে আল্লাহ? ই গাঁওর মানষর হেফাজত করো, সাহায্য করো রে আল্লাহ। ইয়া আল্লাহ, ই কোন অবস্থা অইলো? ইয়া আল্লাহ। এরে হুনুতে, কই গেছলায়? মাতো না কেনে তে? কই গেছলায়? জবানো কিতা অইছে? এই, মাতো না কেনে তে? ইটা কোন হাত? না রে, না রে, না। শয়তানে তোর মাথা নষ্ট করিলিছে। আমার উস্তাদজিরে বাজে কুনু কথা কইবায় না। তাইন জ্ঞানী, বুজুর্গ মানুষ। এই, এই, তুই অত আস্তে মাতস কেনে বে? আমার উস্তাদজিয়ে কইছইন, জোরে মাততাম না, আস্তে আস্তে, ধীরে ধীরে মাততাম। তোর উস্তাদজিয়ে কইছে আস্তে মাততে, নায় নি? আর বেপরদায় চলতে। তোরে কতদিন কইছি, পরপুরুষে মুখ দেখা হারাম। ইটা তুমরার একটা বাহানা। আমরা মহিলা অকলরে ঘরো রাখা লাগে। আমরার উস্তাদজিয়ে কইছইন, মুখ খোলা রাখিয়া পর্দা করা যায়। শেষ, সবটা শেষ। শয়তানে আমার ঘরো আগুন লাগাইয়া দিলাইছে। এই শয়তান থাকি বাঁচার দোয়া পড়। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। তুমি কিন্তু ঠিক কররায় না। তোরে নু শয়তানে গিলিলাইছে। তোরে নু কইলাম শয়তান থাকি বাঁচার দোয়া পড়তে। পড়, আমার লগে পড়। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। পড়, পড়, পড়। ও আল্লাহ, ই শয়তান তো যেমন তেমন শয়তান নায়, ই শয়তানে তো নেক হালতে ধুকা দের। আল্লাহ, ই শয়তান থাকি কিলা বাঁচতাম রে আল্লাহ। আল্লাহ, তুমি বাঁচাও। জি অয়, জি অয়, ইতা কুনু চিন্তা করে না নু, আপনারা যেলা কইয়া দিছইন, আমি অউভাবে আমার কাম চালাইয়া যাইরাম। মনো করিলাউক্কা, বর্তমানে গাঁওর শতকরা 80 ভাগ মানুষ আমার পক্ষে আইছে। কিতাব, ইতা সমস্যা না, কিতাব আরো কয়েকটা আমি মিলাই লিছি, শুধু আপনারা খালি আমার মুখে খিয়াল খান্তা রাখবা আর কি, আপনারা বিগড়াতো আর। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, আচ্ছা, তে আমি আপনারারে পরে ফোন ঘুরাইরাম, ভালা থাকউক্কা। সালামু আলাইকুম। আপনে কিচ্ছু কইতা অইতা না কিতা? এরে ও সাব, আপনারে তো আমি কত কাকুতি মিনতি করলাম, আপনে তো আমার কথা হুনতেউ রাজি না। আপনারা বেকার আর বেকার অযথা সময় নষ্ট কররা আপনারা। আপনারা এখনো আমারে অনুসরণ করউক্কা আর আমার লগে আপনারা আউক্কা। আর আমার বুজুর্গ অকলর লেখা কিতাব অনুসরণ করইন, আর ইসলাম দেখবা একবারে সহজ। আপনে যে সহজ ইসলাম কইরা, ইটা সহজ ইসলাম না, ইটা অইলো ভুল পথ। আর আপনারে অনুসরণ করলে মানুষ সব জাহান্নামো যাইবোগি। তওবা, তওবা, তওবা। আপনার জবান ঠিক করউক্কা, সঠিক মাত মাতউক্কা আপনে। আমি সঠিক মাতরাম বা শুনা। আপনে মানুষরে ভুল পথে নিরাগি, মানষর মাঝে ফিতনা সৃষ্টি করি দিলে। আমি সঠিক জ্ঞান দিরাম, আপনারা আমারে কিন্তু ভুল বুঝরা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। উস্তাদজি, আমরারে শান্তিতে বাঁচতে দেউক্কা, মুক্তি দেউক্কা। আমি কিতা করলাম বা, তুমারে শান্তি দিয়া বাঁচতে দিয়ার না? এতদিন নিছো গাঁওর মানষর ঘুম কাড়িয়া, আর এখন মহিলা অকলরে নিরাগি বেপর্দায়। আপনারা যে মহিলা অকলরে বন্দী করিয়া রাখছইন, ইগু কিন্তু ঠিক নায়। তারাও সমাজো চলার লাগি তারার সমান অধিকার। এর লাগি তারারে বেপর্দা করিয়া নিবা। ইটা বেপর্দা নায়, তারার ন্যায্য অধিকার, তারা পর্দা করিয়া চলতো পারে। পর্দা করিয়া চলতো পারবো, কিন্তু আপনে যে কইন মহিলা অকলে মুখমণ্ডল পরপুরুষরে দেখাইতো পারবো, ইটা কুন ইসলাম? ইটা অইলো কি শর্টকাট ইসলাম, আপনারা বুঝতা না, কারণ আপনারাও পুরানা ইসলাম লইয়া রইছইন। এখনকুর মানষে শর্টকাট জিনিস পছন্দ করে, এর লাগি ইসলামরেও শর্ট করি লওয়া অইছে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ওটা শরীফ, ইগি কিতা লাগাইলো বে? হ্যাঁ? ওই বা চাচা, দেখরায় নি? ইগে তো ই বড় শয়তানে আস্তা গাঁওর মানুষরে বেপথি বানাইলার, দেখরায় নি? ও চাচা, ইগুর ব্যাপারে একটা ব্যবস্থা নিতে অইবো। ও, এ ব্যবস্থা নিতে অইবো, দেখ, কইতে অইবো সবরে। কঠিন ব্যবস্থা না, ওই রে মানুষরে বাবা। আরছে জাহান্নামি বানাইয়া কত বড় শয়তান দেখরায় নি? ওই রে বাবা, ওই, ঠিক কইছো, মানুষ বেপথি করিলার, আও চাচা। ইগুর প্রতি আজকে ব্যবস্থা নেওয়া লাগবো। আজকেই ব্যবস্থা নিতে অইবো। আও তুমি। দেখি আমরা কিতা করা যায়। ও বা, আমরা গাঁওর 80% মানুষ হুজুরর পক্ষে, বুঝছো নি? আর শরীফ আরো সুনাই বেটায় যে অবস্থা লাগাইছো, বুঝছো নি? এগে কিতা করবে রে, এগে তো সারা গাঁওর মানুষ সবটিরে খালি বুঝার, খালি বুঝার। কিতা করবে, এগুর লাগি তো কিচ্ছু করা যায় না। অখন কিতা করা যায় বুঝো চাই। কিন্তু উস্তাদর বিরুদ্ধে। সারা বিরুদ্ধে দুইওগে। অখন তো ইগালারে আনতায় পারবায় কিলাতে দুইও করি। কিতা করতাম, আখলে তো ধরের না। আখলে ধরের না কইলে অইতো না। সুনাই ভাইরে কিলা আনা যায় আমরার দলো, কও চাইন অলা। ওই, ওই, ইখান হাছা কথা কইছো। সুনাই বেটারে যুদি আমরার দলো আনি নিতাম পারি, গাঁওর সব মানুষরে আনা যাইবো। বেটারে আনা যায় কেমনে? বেটারে আনতে অইলে কাটা দি কাটা তুলা লাগবো। কাটা দিয়া কাটা কেমনে তুলবে রে? ও তাই বেটার বউরে দিয়া নানি বেটারে আনতে অইবো আমরার দলো। বালা একটা যুক্তি বার করছস বেটা, ইতা যুক্তি কুয়াই থাকে বে তোর। ওই, চলো, বেটারে আনতে অইলে বেটার বউর গেছে যাইতে অইবো। লেট করতা কেনে? চলো মিয়া, ওই, ওই, চলো। চলো। এত বুদ্ধি লইয়া ঘুমাস কিতা? ইসলাম অইলো গি এমন একটা ধর্ম, যদি আপনারারে কেউ সহজভাবে বুঝায়, আপনারা সহজভাবে বুঝবা। আর যদি আপনারারে কেউ কঠিনভাবে বুঝায়, আপনারা কঠিনভাবে বুঝবা। আমি আইছি আপনারারে সহজভাবে বুঝাইতে। জি, জি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। উস্তাদজি, এতদিন আপনারে আমরা ভুল বুঝছি, এখন আপনার আসল পরিচয় পাইছি। এখন আমরা আইছি আপনার গেছে মুরিদ অইতাম, খালি আমরা নায়, অউ আপনার বিদেশি এক বন্ধু আরকজন আইছইন আপনার গেছে। আপনারা সবে যে উস্তাদজি উস্তাদজি কইয়া জান দিলাইরা, তাইন কে, কান থাকি আইছইন ইখান জানইন নি আপনারা? তানরে না জানিয়া, তান ভুলভাল ফতুয়া হুনিয়া, গাঁওত যে ফিতনা সৃষ্টি করছইন, আইজ পাইলিবা তান পরিণতি। কিতা কও, তুমার মাথা ঠিক আছে নি? এরে, বালায় বালায় কইরাম, ইখান থাকি যাওগি, বুঝছো নি? যুদি উস্তাদজির বিরুদ্ধে কুনু কথাবার্তা অইবো, তে খুনাখুনি অইযিবো। আল্লাহু আকবার, ইটা কুন যুগ আইলো? একজন বুজুর্গরে লইয়া তারা গেম খেলা শুরু করে। চাচিজি, এইন কুনু বুজুর্গ নায়, এইন আইছইন আমরার গাঁওত বেদাতি শিক্ষা দিতা। চাচিজি, তান আসল পরিচয় অইলো গি, তাইন আসল একটা মূর্খ, প্রবাসো আছে। নাউজুবিল্লাহ, উস্তাদজিরে লইয়া কিতা হালত শুরু অইছে। তেনাই মিয়া, এর প্রমাণ অইলো গি, ও ভাইসাব, ভাইসাব কউক্কা। আসলে তাইন আর আমি বিদেশ আছলাম আর একলগে উট রাখতাম। তখন আমরা খুব নিরুপায় আর তখন আমরার খুব খারাপ অবস্থা। আমরারে নিছিল কোম্পানির ভিসায় আর নিয়া দিছে উট রাখা। বাদে তাইন বাগিয়া গেলাগি আর আমি আইলাম দেশো। উস্তাদজি, বাকি গেলা আপনে কউক্কা। আসলে তাইন যেখান কইছইন, ইখান ঠিকউ কইছইন। আমরা ইটা কষ্টর কাম সহ্য না করতাম পারিয়া আমি বাগা মারি দিছি। আর তাইন দেশো। তে হিনো গিয়া একজন মানষর লগে আমার সম্পর্ক অইছে। তারা ইসলাম ধর্মর মানষরে বেপথি করতো। তাও আবার তারা নেকভাবে ধুকা দিয়া। ও আমি তারার কথা। তারার কথা হুনিয়া দেশো আইয়া আমরারে ভুল ফতুয়া দিয়া ভুল পথে। আর তোর রেহাই নাই। তুমি তাইন চাইলায় কিতা? ধরো না। ধরো না। ধরো বে গুলামর ফুয়ারে, বাদাম লাগাও। ধরো। ধরো, ধরো।